హలో ఆల్ నమస్తే, వెల్కమ్ టు వన్ ఇండియా తెలుగు. చాలా మంది దగ్గు అనే సమస్యతో బాధపడుతూ ఉంటారు. ఏదైనా తిన్నా, బయటికి పోయి వచ్చినా, ఇంకా చలిలో తిరిగి వచ్చినా కూడా ఎక్కువ దగ్గుతూ ఉంటారు. అలా దగ్గే వాళ్ళకి ఆ దగ్గు తగ్గడానికి ఎన్నో టానిక్స్ యూస్ చేస్తూ ఉంటారు. ఇవి వైద్య నిపుణులే ప్రిఫర్ చేస్తూ ఉంటారు. అయితే అదే వైద్య నిపుణులు మీరు అదే పనిగా టానిక్ కొనుక్కోవాల్సిన అవసరం లేదు, దగ్గును తగ్గించే హోమ్ మేడ్ టానిక్ని ఇంట్లోనే తయారు చేసుకోవచ్చని చాలా మంది వైద్య నిపుణులు మంచి సలహాలే ఇస్తున్నారు మనకి. మరి పాటిస్తే మంచిదే కదా. కాబట్టి ఇప్పుడు మనం ఇంట్లోనే ఆ దగ్గు మందుని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక కళాయిని స్టవ్ పై పెట్టి ఒక కప్పు నీరు, 2 టేబుల్ స్పూన్ల అల్లం తరుగు, అలాగే తరిగిన నిమ్మకాయ ముక్కల్ని వేయాలి. ఈ మిశ్రమం సగం తగ్గే వరకు సన్నని మంట మీద మరిగించాలి. తరువాత అందులో 1/2 స్పూన్ మిరియాల పొడి జోడించి 4 తులసి ఆకులు వేసి మరిగించాలి. దీన్ని వడగట్టి ఆ ద్రవణం గోరువెచ్చగా మారే వరకు ఆగి అందులో 1 స్పూన్ తేనె వేయాలి. ఇదేనండి, దగ్గు మందు తయారైపోతుంది. చూసారా ఎంత సింపుల్ గా ఉందో. ఇంకెందుకు ఆలస్యం, దగ్గు అనే సమస్యని తగ్గించుకోవటానికి ఇప్పుడే మీ ఇంట్లో ఈ హోమ్ మేడ్ టానిక్ ని తయారు చేసేసుకోండి. అనారోగ్యాలకి దూరంగా ఆరోగ్యంగా హ్యాపీగా లైఫ్ లాంగ్ జీవించండి. చిన్న గమనిక ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ అంతా నేను నెట్ లో ఎంతో మంది గొప్ప వైద్య నిపుణులు చెప్పిన ఇన్ఫర్మేషన్ నే నేను మీకు చెప్పాను. థ్యాంక్ యూ.